안녕하세요. 머스키입니다. 저는 머스키에서 메인보컬 한두경입니다. 저는 머스키에서 댄스와 서브 보컬을 맡고 있는 금주입니다. 머스키 마일로만큼 승자인 머스키 향해 담아서 신비를 뽑아볼게요. 망상해라는 곡은 감성적인 멜로디 라인과 중독성 있는 흙이 돋보이는 누구나 쉽게 따라 부를 수 있고 쉽게 춤출 수 있는 그런 곡입니다. 열심히 한다는 말은 당연한 말이고요. 여러분들 많이 찾아뵐 수 있도록 더 노력하면서 좋은 음악 만들어서 들려드릴게요. 한국뿐만 아니라 해외에서도 활동을 하고 공연을 할 계획이 있으니까요. 많이 기대해 주시고 드라마나 예능에서도 기회가 된다면 도전을 해보고 싶으니까요. 많은 기대와 관심, 응원 부탁드립니다. 지금까지 머스키였습니다. 감사합니다. 고맙습니다.